자, 아우트로 부분입니다. 지금 D키와 E키 이렇게 전조가 됐고요. 예, 스윙필에서 이제 또 리듬 다이가 변해요. 어떤 식으로 변하냐면은 여러분 슬로우락이라는 리듬 패턴을 혹시 아시는지 모르겠네요. 1, 2, 3, 4 이런 식으로 기본 패턴이 이렇게 되고요. 여기서 이제 3개씩 쪼갠다고 생각하시면 여기 아우트로에서는 지금 갑자기 템포 자체는 변하지 않은데 4개로 쪼개지다가 3개가 됩니다. 그래서 이 부분에서 이제 변박이 굉장히 심한 듯이 느껴지지만 사실은 변박이라기보다는 템포는 그대로 가는데 우리 오른손의 쪼개짐만 달라지는 거예요. 그래서 이 슬로우록 패턴 자체는 어렵지가 않아요. 1, 2, 3, 4, 1, 2, 1 이런 식으로 가시면 되는데 단지 이제 이 키 마지막 부분에서 변하는 부분이 이제 중요한 거죠. 그래서 후회 없이 사랑해 너라고요. 여기부터 그래야 아무것도 말고 그래야 아무것도 말고. 자, 이런 식으로 솔로우록 패턴이 나오니까요. 이 부분을 아주 조심하셔야 돼요. 자, E 코드에서 A 코드로 바뀔 때 A 서스트를 잡으시고 제가 이렇게 이렇게 풀링 소리를 냈어요. 그래서 1, 2, 3, 4, 1, 2, 3, 4, 1. 네, 변방 느낌. 이 비트 쪼개지는 것과 그다음에 전조에만 유의하시면은 이 곡은 잘 칠 수 있을 거예요. 여기까지입니다.